눈부시면 재채기 나오는 사람 주목. 원래 눈부시면 재채기 하는 거 아니냐고요? 사실은 평균적으로 4명 중 1명만 그런 일을 경험한다고 해요. 광반사 재채기가 없는 사람은 눈부신데 재채기를 왜 해? 하면서 신기하게 생각한답니다. 광반사 재채기는 영어로 포토스니지아 혹은 아추 증후군이라고도 하는데요. 정확한 원인은 아직 밝혀지지 않았지만 일부 전문가는 뇌가 빛 신호를 처리하는 방식과 관련이 있을 수도 있다고 보고 있답니다. 흥미로운 점은 광반사 재채기도 가족력이 있다는 건데요. 즉 유전적인 영향으로 이런 증상이 나타날 수도 있다는 뜻이죠. 광반사 재채기는 병이 아니기 때문에 치료하거나 예방할 방법이 없어요. 하지만 딱히 해롭거나 위험하지도 않다고 하니 다행이죠. 다만 운전할 때 갑자기 재채기가 나오지 않도록 차에는 항상 선글라스를 준비해두는 게 좋겠네요.